రాత్రిపూట జొన్నలు పెసలు నానబెట్టుకున్నాను. ఉదయాన్నే జొన్నల్ని నీళ్లు వంచేసేసుకొని పక్కన పెట్టుకొని పారబోయేకు పక్కన పెట్టేసుకుందాము. నీళ్ళని జొన్నల్ని మిక్సీలో మరీ మెత్తగా కాకుండా బరకగా ఉండేటట్టు మిక్సీకి వేసుకోవాలి. ఇలా బరకగా వేసుకోవాలి. నానబెట్టుకున్న జొన్నల్ని దీనిలో వేసుకోవటానికి పచ్చి బఠానీలు, జీలకర్ర, మిరియాలు, కొంచెం నువ్వులు, పుదీనాకు, కొంచెం కొత్తిమీర, పచ్చిమిర్చి, ఒక పెద్ద ఉల్లిపాయ, ఒక టమాటా, క్యారెట్ ఇవి వేసుకుంటున్నాను నేను. వీటిని దీనిలోకి వేసేసుకుందాము. ఇవన్నీ వేసేసుకుందాము. ఇప్పుడు రాత్రి నానబెట్టుకున్న పచ్చపెసల్ని నీళ్ళతో సహా దీంట్లో వేసేసుకుందాము. మనం రాత్రిపూట నానబెట్టుకునే ముందు శుభ్రంగా కడుక్కొని నానబెట్టుకోవాలి. అప్పుడు మనం నానబెట్టుకున్న నీళ్ళను కూడా వాడుకోవచ్చు. ఇవి జొన్నలు నానబెట్టుకున్న నీళ్ళు. ఇంకొంచెం వాటర్ వేసేసుకుందాము. ఇప్పుడు 4 విజిల్స్ వచ్చే వరకు ఉడికించుకుందాము. ఇప్పుడు దీనిలోకి ఉప్పు, కారం, కొంచెం పసుపు వేసుకుందాము. పసుపు, కారం, ఉప్పు, కారం, ఉప్పు, పసుపు కలిసేటట్టుగా మెత్తగా కలిపి దీంతో ఇట్లా మెత్తగా చేసుకోవాలి గరిటెతో. ఇప్పుడు దీన్ని తాలింపు వేసుకుందాము. తాలింపుకి నేను కొంచెం నెయ్యి, నూనె 2 కలిపి తీసుకుంటున్నాను. స్టవ్ మీద పెట్టేసుకుందాము. కొంచెం కొత్తిమీర, కరివేపాకు. తాలింపు రెడీ అయిపోయింది. రెడీ అయిపోయిందండి. ఎంతో రుచిగా ఉండే జొన్న కిచడి. చాలా టేస్టీగా, చాలా బాగుంటుంది. చాలా చాలా ఆరోగ్యం కూడా. పచ్చపెసలు వేసుకుని ఈ విధంగా తయారు చేసుకుంటే ఉదయం పూట మనం టిఫిన్ కింద దీన్ని తీసుకుంటే చిన్న పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు అందరూ తినొచ్చు. చాలా టేస్టీగా, చాలా చాలా బాగుంటుంది. చాలా ఆరోగ్యం కూడా. ఉడికించుకోవటానికి 1 గ్లాసు తెల్లజొన్నలు, 1/2 గ్లాసు అంటే పచ్చపెసలు తీసుకున్నాను కాబట్టి 5 గ్లాసులు నీళ్లు పోసుకున్నాను ఉడికించుకోవటానికి.